ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ రైజా గృహిణి. అండ్ ఫ్రెండ్స్, టుడే స్పెషల్ బ్లాగ్ అయితే ఈ రోజు అయితే చికెన్ బిర్యానీ ప్రిపేర్ చేస్తున్నాను. సో ఆల్రెడీ ఇంతకుముందు బ్లాగ్లో అయితే చికెన్ బిర్యానీ పెట్టాను, బట్ ఈ రోజు ఇంకొంచెం డిఫరెంట్గా అయితే ట్రై చేస్తున్నాను. టేస్ట్ ఇది కూడా చాలా బాగుంటుంది. అండ్ మీరైతే ఈ వీడియోని స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి. అలాగే మన ఛానల్ ఎవరైనా కొత్తగా చూస్తున్న వాళ్ళైతే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన ఉన్న బెల్ ఐకాన్ ప్రెస్ చేస్తే నేను ఎప్పుడు వీడియో చేసిన మీకైతే నోటిఫికేషన్ వస్తుంది. అండ్ ఈ వీడియోని అయితే స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి. చికెన్ బిర్యానీ ధీరజ్కి ఆల్ టైమ్ ఫేవరెట్. ఇష్టమేనా నీకు బిర్యానీ? సో ఇంకా లేట్ ఎందుకు, మరి ప్రాసెస్ అయితే చూసేద్దాం ఇప్పుడైతే. సో ఫ్రెండ్స్, ఫస్ట్ అయితే నేను పచ్చిమిర్చి పేస్ట్ ప్రిపేర్ చేస్తున్నాను. దానికోసం అయితే అల్లం వెల్లుల్లి అండ్ పచ్చిమిర్చి, కొత్తిమీర, పుదీనా. సో అల్లం వెల్లుల్లి ఈ విధంగా ఫ్రెష్ వేసుకుంటే టేస్ట్ అయితే చాలా బాగుంటుంది. సో ఇదంతా కూడాను ఫైన్ పేస్ట్ చేసుకోవాలి. అండ్ ఫ్రెండ్స్, ఇప్పుడైతే చికెన్ మ్యారినేషన్ కోసం అయితే నేను ఇక్కడ హాఫ్ కేజీ చికెన్ తీసుకున్నానండి. సో ఎప్పుడైనా కానీ బిర్యానీ చేసేటప్పుడు చికెన్ పీసెస్ కొంచెం పెద్దగా ఉండేటైతే చూసుకోండి. అండ్ ఇప్పుడైతే పచ్చిమిర్చి పేస్టు, అలాగే పసుపు, ఉప్పు యాడ్ చేసుకున్న తర్వాత గరం మసాలా అండ్ ధనియాల పౌడర్, వేయించిన జీలకర్ర పౌడర్, అండ్ నేను ఇక్కడ క్వాంటిటీకి సరిపడా అయితే గరం మసాలాస్ అన్నీ యాడ్ చేసుకుంటున్నాను. సో మీరు చేసుకునే క్వాంటిటీకి చూసుకొని గరం మసాలాస్ అయితే యాడ్ చేసుకోండి. అండ్ ఇప్పుడైతే నిమ్మకాయ రసాన్ని యాడ్ చేస్తున్నాను. నేను ఇక్కడ హాఫ్ కేజీకి ఒక నిమ్మకాయ తీసుకున్నాను. సో ఈ విధంగా అయితే సీడ్స్ ఉంటాయి కదా, అవి కూడా తీసేసుకోవాలి. సో ఈ విధంగా నిమ్మరసాన్ని యాడ్ చేసుకున్న తర్వాత పెరుగు యాడ్ చేసుకోవాలి. చెప్తున్నాను కదా, మీరు క్వాంటిటీకి చూసుకొని యాడ్ చేసుకోండి. పెరుగు ఎంత యాడ్ చేసుకున్న టేస్ట్ అయితే సూపర్గానే ఉంటుంది. సో ఇప్పుడైతే ఆయిల్ యాడ్ చేసుకుంటున్నాను. సో ఇదంతా కూడా బాగా మిక్స్ చేసుకోవాలి. సో నేను ఇక్కడ పచ్చిమిర్చి యాడ్ చేశాను కదా, మీకు స్పైసీ తక్కువ అనిపిస్తే కారం కూడా యాడ్ చేసుకోవచ్చు. సో నేను కొంచెం కలర్ రావడం కోసం అయితే కారం కూడా యాడ్ చేస్తున్నాను. 1 టేబుల్ స్పూన్ ఆఫ్ కారం యాడ్ చేస్తున్నాను. సో ఈ విధంగా మొత్తం బాగా కలిపేసుకొని ఒక 1 అవర్, మీరు వీలు టైంని బట్టి అండి, 1 అవర్ ఫ్రిడ్జ్లో అయితే స్టోర్ చేసుకోవాలి. సో మీరు టైంని బట్టి అయితే ఈ విధంగా మొత్తం మ్యారినేషన్ చేసుకొని ముందుగానే ప్రిపేర్ చేసుకొని పక్కన పెట్టుకోవాలి. అండ్ ఇప్పుడైతే రైస్ కోసం అయితే ఎసరు అయితే మసిలిపోయిందండి. సో నేను ఇందాక చూపించిన ఆల్ గరం మసాలాస్ ఇక్కడ కూడా యాడ్ చేసుకోవాలి. అలాగే టేస్ట్కి సరిపడా సాల్ట్ యాడ్ చేసుకొని కొంచెం ఆయిల్ కూడా యాడ్ చేసుకోవాలి. ఆయిల్ ఎందుకంటే కొంచెం రైస్ పొడి పొడిగా రావడానికి ఆయిల్ యాడ్ చేసుకుంటున్నాను. అండ్ పక్కనే అయితే బ్రౌన్ ఆనియన్స్ వేయించుకుంటున్నానండి. బ్రౌన్ ఆనియన్స్ వల్ల బిర్యానీకి మంచి టేస్ట్ అయితే వస్తుంది. సో ఈ విధంగా మొత్తం ఈ బ్రౌన్ ఆనియన్స్ వేగే వరకు అయితే ఇక్కడ వాటర్ కూడా మసిలిపోయినాయి. నేను ఇక్కడ బాస్మతి రైస్ ఒక హాఫ్ అన్ అవర్ పాటు నానబెట్టుకున్నానండి. సో ఇది కొత్త బియ్యం, పాత బియ్యం 2 టైప్స్ ఆఫ్ ఉంటాయి కదా. సో నేను ఇక్కడ పాత బియ్యం తీసుకున్నాను కాబట్టి ఒక హాఫ్ అన్ అవర్ అయితే నానబెట్టాను. సో రైస్ వచ్చేసి 70 to 80% ఉడకాలండి. సో చూస్తున్నారు కదా, ఈ విధంగా మొత్తం రైస్ యాడ్ చేసుకొని ఒక 10 to 20 మినిట్స్లో అయితే రైస్ అయితే రెడీ అయిపోతుంది. సో ఫ్రెండ్స్, చూస్తున్నారు కదండి, రైస్ అయితే ఉడికిపోయింది. మనకి ఇలా చుంచితే 2 ముక్కలు అయిపోవాలన్నమాట. సో రైస్ ప్రిపేర్ అయిపోయింది. ఇప్పుడైతే పక్కన పెట్టుకొని ఇప్పుడైతే మనం చికెన్ బిర్యానీ ఎలా చేయాలో చూద్దాం. రైస్ అయితే ఉడికిపోయింది. సో ఇప్పుడైతే కొంచెం వెడల్పాటి గిన్నె తీసుకుంటే, అంటే చెప్తున్నా, మీ క్వాంటిటీకి సరిపడా చూసుకొని యాడ్ చేసుకోండి. సో ఇందాక మ్యారినేషన్ చేసుకున్న చికెన్ పేస్ట్ కూడా అందులో యాడ్ చేసుకొని, సో బ్రౌన్ ఆనియన్స్ యాడ్ చేసుకోవాలి. అలాగే ఉడికిన రైస్ ఉంది కదండి, 80% ఉడికిన రైస్, అది దానిపైన లేయర్ లాగా వేసుకోవాలి ఈ విధంగా. సో ఈ విధంగా మొత్తం రైస్ అయితే యాడ్ చేసుకోవాలండి. సో టేస్ట్ అయితే సూపర్గా ఉంటుంది. మీరైతే తప్పకుండా ఒకసారి ఈ విధంగా ట్రై చేయండి. సో రైస్ అంతా ఈ విధంగా మొత్తం లేయర్ లాగా వేసుకున్న తర్వాత నేను పైన నెయ్యి యాడ్ చేసుకుంటున్నాను. నెయ్యి కూడా బిర్యానీ టేస్ట్ చాలా బాగుంటుంది, ఫ్లేవర్ డిఫరెంట్గా చాలా బాగుంటుందండి. సో పైన అయితే కొత్తిమీర, పుదీనా, అలాగే బ్రౌన్ ఆనియన్స్ యాడ్ చేసుకున్నాను. సో ఇదంతా కూడా దమ్ చేసుకోవాలండి. నేను ఇక్కడైతే ఫుడ్ కలర్ ఏమి యాడ్ చేయలేదండి, మీకు కావాలంటే యాడ్ చేసుకోండి. ఈ విధంగా పైన కొంచెం వెయిట్ వేసుకొని ఒక 20 to 25 మినిట్స్ ఉడికించుకుంటే సరిపోతుంది. చూస్తున్నారు కదండి, బిర్యానీ ఎంత పొడి పొడిలాడుతూ ఉంది కదా. సో టేస్ట్ కూడా అంతే బాగుందండి. మీరైతే తప్పకుండా ఈ విధంగా ట్రై చేసిన తర్వాత మీకు ఎలా వచ్చిందో నాకు కామెంట్ సెక్షన్లో అయితే షేర్ చేయండి. సో చూస్తున్నారు, చికెన్ కూడా బాగానే ఉడికిపోయింది. ఇద్దరు తింటున్నారు బిర్యానీ. ధీరజ్ మా కింద బాబు ఉంటాడు కదా, సో ఇద్దరు తింటున్నారు. ఇంకా ఎలా ఉంది టేస్ట్? నువ్వు చెప్పు రమ్మాయిగా, నిజమా? నువ్వు చెప్పు ధీరజ్, బాగుందా టేస్ట్? ఓకే, వెళ్ళారా, ఎందుకు తెస్తున్నావు? సో ఇదండి ఫ్రెండ్స్, ఇవాళ ఈ బిర్యానీ. ఐ హోప్ అయితే మీరు కూడా ఒకసారి ఈ విధంగా ట్రై చేయండి, మీకు తప్పకుండా నచ్చుతుంది. బాయ్ చెప్పురు ఇద్దరు. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. సరే తినండి ఇంకా.